السلام عليكم ورحمة الله. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا ونبينا وحبيبنا وشفيعنا ومولانا محمدا عبده ورسوله، صلى الله عليه وسلم تسليما كثيرا كثيرا. কউক্কা ইনশাআল্লাহ, জুরে কউক্কা ইনশাআল্লাহ। আল্লাহর দোয়াই দিয়া অনুরোধ করিয়ার, দয়া করি নমাজ পড়া বাদ দিন না জানো। রোজা মাসো আমরা যারা বেনমাজি আছি, নমাজি অই যিতাম ইনশাআল্লাহ। রাজি আছি তো? মানে রোজা যখন রাখবা, নমাজ পড়ইন জানো। আর যদি নমাজ পড়ইন না, তে বেহুদা কষ্ট করিয়া উপাস থাকইন না জানো। যে স্যারে কইলে কইন জানো, আমি কইছি বুলে বেটা খাইতো পেট নেই। কিতা কইতা? নমাজ ফরজ ইবাদত ভাই, ই নমাজ ছাড়ার সুযোগ মুসলমানর নাই। কাফির আর মুসলমানর মাঝে, মুমিন আর বেঈমানর মাঝে, কাফির আর মুমিনর মাঝে পার্থক্য ধরা যে জিনিস, ওটার নাম নমাজ। হিগু বাদ দিলে, উপাস থাকিয়া রোজা রাখে, তে কিতা বুঝাইছে? রোজা শর্ত সাপেক্ষে ছাড়ার সুযোগ আছে, নমাজ ছাড়ার কোনো সুযোগ ইসলামে নাই। কথা ঠিক না, ঠিক না? ও ভাই, আপনে কঠিন বেমারি আছইন, আপনার না খাইলে আপনার শরীর খারাপ অই যিবো, আপনার অসুস্থতা বাড়ি যাইবো, মরার আশঙ্কা আছে। মুফতি সাব অকলরে জিকাউক্কা ফতুয়া, কইবা রোজা বাদ দিল, রোজার কাফফারা আদায় করিলে রোজা অইছে। মাত বুঝাইতে পারছি নি? শর্ত আছে না নাই? অত না, শর্ত আছে না নাই? আছে। রোজা চাইলে আপনে বদলি রোজা রাখাইতা পারবা। জীবনর উপরে ঝুঁকি আইলে ইলা মানষে রোজা রাখাইতা পারবা। নমাজ ছাড়ার সুযোগ নাই। খাড়া আছইন, নমাজ খাড়া পড়বা। যদি বওয়াত আছইন, বওয়াত পড়বা। যে সময় আপনে বইতা পাররা না, খাড়া থাকতা পাররা না, আপনে যেলা হুতনো আছইন, হুতনো পড়বা। বুলে হুততাও পারিয়ার না, বুলে যে অবস্থায় আপনে আছইন, অউ অবস্থায় ইশারাও বা হুশ, যত সময় হুশ আছে, অত সময় ইসলামর বিধান ও নমাজ আপনার উপরে আছে। সুবহানাল্লাহ কইন না। এটা মনো রাখইন জানো, নমাজ যদি পড়ইন না, তে রোজা উপাস থাকার দরকার কিতা? আল্লাহর দোয়াই দিয়া কইয়ার, পাঁচ ওয়াক্ত নমাজ খান পড়ইন জানো। অন্য মাসো নফল নামাজ, অন্য মাসো ফরজ নামাজ পড়লে যতখান সওয়াব, রোজা মাসো নফল পড়লে অতখান সওয়াব। আল্লাহ, তুমি আমরারে তৌফিক দেও, কউক্কা আমিন। বিভিন্ন কারণে আমরা অনেকর রোজা অইতো না, অইবার আশঙ্কা আছে না নাই? অতটা আছে নি? বিভিন্ন কারণে হজ না অওয়ার আশঙ্কা আছে, বিভিন্ন কারণে যাকাত না অওয়ার আশঙ্কা আছে, বিভিন্ন কারণে কুরবানি না অওয়ার আশঙ্কা আছে। বেজার অউক্কা আর খুশ অউক্কা, বউত বেটাইন্তে কুরবানি দেইন, আল্লাহ খুশ না করিয়া বন্দারে খুশ করার লাগি কুরবানি দেইন। বউত বেটাইন্তে কুরবানি দেইন, নিয়ত সহি নায়, বেটাগিরি দেখাইবার লাগি, গাঁওর মাঝে তাইন বড় কুরবানি দিলে অখান দেখাইবার লাগি দেইন। বউত বেটাইন্তে কুরবানি দেইন, সারা বছর গোস্ত, সারা বছরর লাগি মাংসরে স্টক করার লাগি, ফ্রিজো ডিবা দিবার লাগি বউত বেটাইন্তে কুরবানি। মাতরা মুসলমান, ঠিক না, ঠিক না? ওটা মনে করে কুরবানি, কুরবানি, ফ্রিজর ফ্রিজ। ও তো এই দিছে, আল্লাহ একে সামনে ওগুলো কুরবানি লাগান ভাই তো চাচাই। মাতইন না রে? ইলা মুসলমান আছইন না নাই? বউত মানুষ আছে, কলিজা তুলি কিলা মজা খাইতা, আর সিনার হাড্ডি দিয়া রাতরাতি কিলা চুপ দিতা, ও টেনশনে মররা, কুরবানি দিরা। একবার জিকাইন জানো, ইব্রাহিম আলাইহিস সালামে যে সময় তান ছেলে ইসমাইলরে কুরবানি দিছলা, ই সময় সিনার হাড্ডি আর কলিজা খাওয়ার লাগি দিছলা। ও মা গো, মাতইন না দেখি। দিছলা নি? তো ওখান দিলা ইংল্যান্ড জানো। ইব্রাহিম আলাইহিস সালামে তান কলিজার টুকরা বাচ্চারে কুরবানি দিতে গিয়া সিনার হাড্ডি আর কলিজা তুলি খাওয়ার ইচ্ছা দিছলা না, দিছলা আল্লাহ খুশি করার লাগি। হউ কুরবানি মিল্লতে ইব্রাহিম আল্লায় আমরার লাগি রাখছে। আমিও কুরবানি দিতে গিয়া আল্লায় দয়া করছে, বাচ্চা না দিয়া পশু দিয়া, এই আসল পশু, আমার ভিতরর যে পশু আছে, অউ পশুরে আমি কুরবানি দিয়া আমার আল্লাহরে খুশি করার লাগি আমি কুরবানি। ঠিক না, ঠিক না? আল্লায় আমারে তৌফিক দিতা, কউক্কা আমিন। অনেক মানষর কুরবানি কবুল অয় না, অনেক মানষর হজ কবুল অয় না। কেনে? বুলে, বউত মানুষ আছে দুই নম্বরি টেকা দিয়া হজ করে, বউত মানুষ আছে হজো যার, আর বারো যে আগর বাটপারি, অউ বাটপারি আরো জুইতে যাইতে ইচ্ছে। এখন আরো বাটপারি আরো আগুয়াই গেছে। উঠিয়া কয়, "দূর বেটা, আগে আমি স্বাভাবিক আছলাম, এখন হজ করি আইছি, আর ইতা করবো নি?" বুঝছস? বুঝরানি কি পুঞ্জি বানাইছে? বেইমানির লাগি আরো ফার্স্ট ক্লাস অই যায়, ইলা বউত মানুষ আছে। বউত মানুষ আছে হজ করে, মানষর হক আদায় করে না। বউত বেটাইন্তে আইল ঠেলাই ঠেলাইয়া, মানষর বড় জমিনরে উরু বানাইয়া, আর বার চাচা হজ। আছে না রে? ইলা অনেক মানুষ আছে নি না নাই? আরে বাবা, দুনিয়াত কেউরে পাও না, আমি আব্দুল্লাহ সাক্ষী আছি। এখন পর্যন্ত এ বেটার টেকা পাইতাম 15,500, আইজ তনে 15 বছর আগে। হে বেটা হজ করি আছে সাতবার, কসম কথা আছে না। আর বাপর ঘর অইলো। মনে মনে ওই আমি যার জীবনে সাক্ষী পাইছি। আর কইতে যাওয়া লাগতো না, আমি আমার কথা কইয়ার। আর এমন এক মানুষ নাম কইলে বউত মানষে চিনিও নাই। ও না, ওলা সদরউদ্দিন লাগাই, ইলা বউত আলিম অকলে চিনি নিবা। এ বেটা বড় আলিম, মানষর টেকা লইয়া পকেটো হারাইয়া থই দিছে। হজ করে কিন্তু চাচা। মাতইন না কেনে বা? ইলা বউত বাটপার আছে নি না না? হে হজ কিতার লাগি করে? আল্লাহ খুশি করার লাগি? না, মানষে তারে হাইসাব কইতা। কিতা কইতা ভাই? হাজি না এবা, হাইসাব। হাইসাব। এটা কুনুগু খট্টা হাজি, আর কুনুগু বর্তন হাজি, আর কুনুগু কুদাল হাজি, আর কুনুগু গালিয়াওড়া হাজি, কত জাতর হাজি আছে না বাংলাদেশ? ঠিক না, ঠিক না? তা মনো রাখইন যেন, হজ করিয়া, কুরবানি করিয়া, নমাজ পড়িয়া, রোজা রাখিয়া, বউত জাতর ইবাদত আছে, সদকা খয়রাত, অউ যেন যাকাত একটা বিষয় আছে। কয়জন মুসলমানর বাচ্চা আজকে সমাজো ঠিক মতো যাকাত আদায় করে দেখো? কত মুসলমান, আমি চ্যালেঞ্জ করলাম, সিলেটর ধনী অকলে যদি ঠিক মতো শরীয়ত মোতাবিক যদি যাকাত বাটাত যায়গি, এই সিলেটর জমিনে একটা মানুষ গরিব রইতো। ইনশাআল্লাহ, আমি বুকুত আত দিয়া কই। এই বাটেদার আপনারার এলাকার যতজন ধনী আছইন, ধনী অকলে যদি হিসাব করিয়া লাখো 2500 টেকা, শতো 2.5 টেকা, হাজারো 25 টেকা হিসাব করিয়া যদি একজন ধনীয়ে যদি তার এই জাকাতর পয়সা আদায় করাত লাগি যায়, আমার বিশ্বাস এই জমিনো কুনু গরিব থাকতো না। কিতা জাকাত দিরা? তান সম্পদ আছে 13.5 কোটি টেকা আছে। তাইন তান প্রত্যেক বছর তান একজনে কইয়া, "বাবা, লুঙ্গি এক 150 খান, আর শাড়ি এক 300 খান, 150 টেকি আর 125 টেকি আনিলাইছ, সাংবাদিক পারলে দুই চাইরজন আনিস, ফটো উঠি ওগুলা বেশ করি তুলিয়া তিলা সাপ্লাই দেওয়া যায়।" জাকাত আদায়। আমি কই রে, টুন্ডা ঘরর টুন্ডা। কুন বুদ্ধি পাইছে রে, ও পাগলর পাগল। কলা এগু বাটিয়া দের গত রাতে কি ইন্ডিয়া, যে ফটোর মাঝে ছয়গুয়ে কলা একটা বাটিয়া। এ গরিব বেটারে ছয়গুয়ে দিলা কলা একটা। আচ্ছা, কছাইন ভাই, কলা এগু কয় এমন ওজন না। ও কপাল পুড়া, এগু ছয়গুর আত লাগাইতো পারে না। ও কলা এগু ছয়জনে তুলিয়া দিয়ে তুলিয়া। জানে ওলা কইছে ঠান্ডা পাইলে মুখো দিবা না। অউ দিন বন্যার সময় এক পাওয়া মুড়ি এক তিনজনে বাটিয়া দিলা, পাঁচজনে ধরিয়া দিলা, এক পাওয়া মুড়ি। বুঝা যায় ওজনে রন না, পড়ি যাইবা আমরা সবাই। খালি ফটো তুলতা কিলা, আর কিলা সাইনবোর্ডো উঠতা, অউ চিন্তা আছে। মাতো না মুসলমান। হ্যাঁ, আজকে রোহিঙ্গার যেন এত কোটি টেকা যেন আমার প্রিয় মুর্শিদ বড় সাবে নিয়া দিলা, অউ দেশর মানষর কত কোটি কোটি টেকা বড় সাবে দিলা, প্রায় 32-33টা মসজিদ পর্যন্ত বানাইয়া দিয়া কোটি কোটি টেকা ব্যয় করলা। অউ কুরবানিত প্রায় 5-7 কোটি টেকা ব্যয় করলা। কয়টা ফটো তুলছইন? কয়টা ফটো তুলছইন মানে কম? মাই গো, আমি 25,000 দিলাইছি। মিছিল দে বেটা, আমার নামর ঘরে তুই কতটা লেখিয়া দে, লম্বা সাইনবোর্ড, বেশি কিন্তু নাই দে, বাটেরা পর্যন্ত পড়িয়া শেষ হয়ে গেছে। সিরিয়াল লাগছে। খালি বাটপারি আর বাটপারি। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। আল্লাহ, তুমি আমরারে খুলুস মনে তুমার গুলামির তৌফিক দাও, কউক্কা আমিন। সোনা ভাই, আমি অনুরোধ করি, একটা টেকা, মাহার মাত্র একটা টেকা, আল্লাহর ওয়াস্তে আপনে দেখবা, ইখান তো অন্তরখান যেন খালিস নিয়ত, আন্তরিকতা যেন ঠিক থাকে। 5 কোটি টেকা আল্লাহর নামে দিয়া কিতা করতায়, আর 5 লাখ টেকা দি গরু কুরবান দিয়া কিতা করতায়? আমি এক গরিবে যদি ঈদর দিন এক ঈদগার কোনাত এক এতিম বাচ্চার, গরিবর এতিমর আতো যদি আমি এখান 5 টেকা লুকাইয়া দিয়া, আর মনে মনে যদি কই বলে, "আল্লাহ, আমার কিচ্ছু করার নাই, আমার তৌফিক নাই, আমি লাখ টেকা দিতাম, ও আমার তৌফিকর ভিতরে 5টা টেকা দিছি।" কসম খোদার, কিয়ামতর ময়দানো আপনার 5 টেকায় আপনারে জান্নাতি বানাই। 5 লাখ দিয়া মিছিল করে। ঠিক না, ঠিক না? না, এটা মনো থাকে জানো, শোনা ভাই আইবো। অন্তর খালিস করিয়া কম ইবাদত করউক্কা। জুইতে একটা সেজদা, আল্লাহরে দেউক্কা, এক সেজদা হয়তো কিয়ামতর ময়দানো আল্লাহ আপনারে মাফ করি জান্নাতি বানাই। আমি কওয়াত লাগছিলাম, দুনিয়ার মাঝে বহুত ইবাদতি আছে, নামাজ, রোজা, হজ, যাকাত, কুরবানি, সদকা, খয়রাত, অনেক কিছু আছে, কিন্তু কুনু ইবাদত, কুনু ইবাদত কবুল অইযিবো বন্দায় গ্যারান্টি দিবার কুনু সুযোগ নাই। কারণ বুলে বিভিন্ন কারণে বন্দার এই সমস্ত ইবাদত বন্দেগি কবুল না অওয়ার আশঙ্কাটাই বেশিরভাগ থাকি যায়। কিন্তু যদি কুনু মানুষ, আল্লাহর কুনু বান্দা, আল্লাহর কুনু বান্দি যদি মন খুলুস মন করিয়া, আন্তরিকতার সহিত আর শুদ্ধ করিয়া আমার নবীর উপরে যদি এক মর্তবা দুরূদ শরীফ পড়তে পারে, আল্লাহর কুনু বান্দা বান্দি আমার নবীর শানে যদি দুরূদ শরীফ পাঠ করা শুরু করি দেয়, এই দুরূদ শরীফটা যদি শুদ্ধ হয় আর অন্তরটা খালিস হয়, তাইলে বন্দার দুরূদটা জবান তনে বারনির সাথে সাথে আল্লাহ রাব্বুল আলামিনর দরবারো কবুল অই যায়। কুনু শর্ত ছাড়া কবুল অই যায়। নমাজ কবুল না অওয়ার পিছনে বহুত কারণ, রোজা কবুল না অওয়ার পিছনে অনেক কারণ, কুরবানি কবুল না অওয়ার পিছনে অনেক কারণ, হজ কবুল না অওয়ার পিছনে অনেক কারণ, কিন্তু দুরূদ শরীফ কবুল না অওয়ার পিছনে কুনু কারণ নাই গো ভাই। যদি আপনে ঠিকমতো সহি শুদ্ধ করিয়া দুরূদ পড়তে পারইন, মনটা যদি ঠিক রাখতে পারইন, আমার নবীর উপরে দুরূদ পড়উক্কা, সাথে সাথে আল্লাহর দরবারো বন্দার দুরূদরে আল্লায় কবুল করি লইবো। আর খালি কবুল করতো নায়, একবার দুরূদ শরীফ পড়ার বিনিময়ে 10টা নেকি আল্লায় দিবো। বন্দার আমলনামা তনে 10টা গুনারে কাটিয়া ফালাই লইবো। বন্দার মর্যাদারে আল্লাহর হুকুমে 10 গুণ উপরে উঠাইয়া দেওয়া অইবো। এমন আমলর নাম কিতা? না, সবে জবান খুলিয়া কউক্কা, এমন আমলর নাম কিতা? সবে মাতলে মাত লম্বা অই যায় আসলে। বর্তমান বাজারো তো দুরূদ শরীফো ভেজাল ঢুকছে। এটা দুরূদ বুঝিয়া পড়তে অইবো, শুদ্ধ করি পড়তে। জোশো উঠিয়া চাচার লগে লগে নৌকা খালি বইটা বালাই উঠে। বলে, "আইছইন অত দূর তনে হুজুর, আফ্রিকা তনে না চায়না তনে।" বলে, "হুজুরে অত সুন্দর করি সুর মিলাইয়া টান দিরা, বাওয়ালি টান, কিলা দিতায় না, তে লগে অইয়া সুর দে।" জি না, শুদ্ধ অইতে অইবো। যেছা জাত দুরূদ আপনে পড়উক্কা, শুদ্ধ অইতে অইবো, অন্তর খালিস অইতে অইবো, আন্তরিকতা ঠিক থাকতে অইবো। যদি এই দুইটা জিনিস ঠিক রাখিয়া দুরূদ পড়ইন, আপনার দুরূদে ফায়দা দিবো। সুবহানাল্লাহ। আল্লাহ শেখুল হাদিস জাকারিয়া সাহারানপুরি লেখইন, যে মানুষর অন্তর মরি গেছে গুনাহ করতে করতে, যে মানুষর অন্তর মরি গেছে, এই মানুষর অন্তরাত্মা জিন্দা অয়, দিল জিন্দা অয় দুরূদ শরীফর ফজিলত, দুরূদ শরীফর উসিলায়। জুরে কইন সুবহানাল্লাহ। মরা দিল জিন্দা অয় কিওর উসিলায়? কউক্কা, দুরূদ শরীফর উসিলায়। একটা মানুষ গরিব আছে, পাঁচ ওয়াক্ত নমাজ ঠিক মতো পড়ে, খালিস ভাবে নবীর শানো দুরূদ পড়ে, এই মানুষটারে আল্লায় খুব তাড়াতাড়ি ধনী বানাই দেয়। সুবহানাল্লাহ। যে মানুষে স্বপ্ন যুগে নবীর দিদার নসিব অইতো চায়, বেশি বেশি দুরূদ শরীফ পড়ো। যে মানুষে মউতর ঘাটো ঈমান নসিব অইতো চায়, বেশি বেশি দুরূদ শরীফ পড়ো। যে মানুষে কবরো নবীর পরিচয় সহজে পাইতো চায়, বেশি বেশি দুরূদ শরীফ পড়ো। যে মানুষ হাশরর ময়দানো নবীর নিকটবর্তী থাকতে চায়, ই মানুষে বেশি বেশি দুরূদ শরীফ পড়ো। যে মানুষে নবীর শাফাআত লক্ষ্য করে ভিক্ষা চায়, ই মানুষে বেশি বেশি দুরূদ শরীফ পড়ে। যার আমলনামাত যত বেশি দুরূদ শরীফ অইবো, ই মানুষটা অত তাড়াতাড়ি নবীর শাফাআত পাইয়া জান্নাত। বড় করি কউক্কা সুবহানাল্লাহ। এটা মনো থাকে জানো, আমরার পীর মুর্শিদ ফুলতলি সাবে মাহফিল অকলো বইলে বারবার দুরূদ শরীফ পড়তা। কেনে? বলে, নবীজিয়ে ফরমাইছইন, জান্নাতর বাগানরে আমরা বেশি সুন্দর করতাম দুরূদ শরীফ দিয়া। জুরে কউক্কা সুবহানাল্লাহ। এটা দুরূদ শরীফ পড়ইন জানো, দুরূদ শরীফ পড়ানির লাগি মানষরে উৎসাহ করইন জানো। আল্লায় আমরারে তৌফিক দিতা, কউক্কা আমিন। শুনা ভাই, জুরে কউক্কা আমিন। মনো রইবো তো? কুনু জুশর দুরূদ পড়া যাইতো নায়। কুনু জুশে দুরূদ পড়া উঠা লাগবে না জানো। জুশে আপনে পড়ার দরকার কিতা? আপনার মন খালিস করউক্কা। আল্লায় আপনারে যে কণ্ঠ দিছে, অউ কণ্ঠ দিয়া আপনে শুদ্ধ করি পড়উক্কা। দুনিয়ার কুনু মানষে আপনারে পছন্দ করউক্কা না, যেইন পছন্দ করার, তেইন যদি পছন্দ করিলাইন, আশা করি কউক্কা, আপনার ই দুরূদর ফল আছে নি না নাই? ঠিক নি ভাই? আর আমার ইতার দরকার নাই বাবা, জুশ অইতো, মানষে কইতো না, হুজুর ঠিক আছে, চালাও। দেখইন জানো, এক কথা কইলে কিতা? চালাও। ই চালানিত নাই চাচা। আশা করি মনো রইবো তো? আপনে যে দুরূদ পড়েন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, এ না, সাল্লাল্লাহু আলা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, যে দুরূদ আপনার লাগি সহজ, আল্লাহুম্মা সাল্লি আলা মুহাম্মদ, অথবা আল্লাহুম্মা সাল্লি আলা মুহাম্মাদিন নাবিয়্যিল উম্মি ওয়া আলিহি ওয়া বারিক ওয়া সাল্লিম, আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদিন কামা তুহিব্বু ওয়া তারদা বিআন তুসাল্লি আলাইহি, যে দুরূদটা আপনার লাগি শুদ্ধ অইবো, সহজ অইবো, অউ দুরূদটা আপনে আমল করউক্কা, বদলা আল্লায় আপনারে দান। জুরে কউক্কা সুবহানাল্লাহ। আচ্ছা, আমি কোরআন শরীফর দুই টুকরা আয়াতে কারিমা তিলাওয়াত করছি, বড় আশা করছি আপনারার সামনে সামান্য একটা বিষয় আমি তুলিয়া ধরার, যদিও এই বিষয়টা আমি হতভাগায় নায়, বর্তমান পৃথিবীত প্রায় 250 কোটি মুসলমান, এই 250 কোটি মুসলমান যদি দিনে রাইতে একলগে যদি আমার নবীর শান গাওয়াত লাগি যায়, আমার নবীর শান গাইয়া শেষ করবার কুনু ক্ষমতা এই জমিনো কুনু মানষর নাই না আছে? খালি সারা দুনিয়ার 250 কোটি মানুষ নায়, আদম আলাইহিস সালাম তনে লইয়া কিয়ামত পর্যন্ত যত মানুষ আইছে আর আইবো, সারা মানুষ একলগে বইয়া যদি আমার নবীর শান লেখাত লাগি যায়, আমার নবীর শান গাওয়াত লাগি যায়, আমার নবীর শান কইতে লাগে, সারা জীবনে সারা দুনিয়ার মানষে একলগে গাইয়া কিয়ামত অইযিতো পারে, তবু আমার নবীর শান গাইয়া শেষ করতে পারতো না। কে বাড়াইছইন নবীর শান? মাতলা না, নবীর শান বাড়াইছইন কে? আমি আপনারার সামনে এই ব্যাপারটা কেনে ধরছি, আমরা বড় আশা করিয়া পীর মুর্শিদ ফুলতলি সাবর সিলসিলার মানুষ অকলে, আল্লাহর ওলির আওলাদ অকলর নেতৃত্বে আগামী শুক্রবার, শনিবার, আগামী শুক্রবার, শনিবার সকাল 11টা তনে প্রতিদিন রাইত 11টা পর্যন্ত আমরা 2 দিন ব্যাপী সিলেট সরকারি আলিয়া মাদ্রাসা মাঠো আন্তর্জাতিক শানে রিসালত মহাসম্মেলনর আয়োজন করা অইছে। আলহামদুলিল্লাহ। ও সাহাব অকল, আমার নবীর শানর মাহফিল, ইনো আমরার বড়ত্বর কিচ্ছু নাই, ইনো ফুলতলি সাবর বড়ত্বর কিচ্ছু নাই, ইনো সংগঠনর বড়ত্বর কিচ্ছু নাই। নবীর শান বাড়ানির লাগি, নবীর শান গাওয়ার লাগি, নবীর শান গাওয়াইবার লাগি আল্লাহ দুনিয়ার বড় বড় আলিম উলামা অকল, পৃথিবী বিখ্যাত আলিম উলামা অকলরে, আল্লাহর ওলির আওলাদ অকলে, আমরার রাহবার অকলে দাওয়াত দিছইন। আশা করি আমরা ই মাহফিলো শরিক অওয়ার দরকার আছে নি না নাই? শুনা ভাই, এর আত তুলিয়া দেখাউক্কা, দরকার আছে নি না নাই? আমরা ইনশাআল্লাহ শানে রিসালতো শরিক অইতাম তো। আগামী শুক্রবারে জুম্মার নামাজ, ইনশাআল্লাহ, আগামী শুক্রবারে জুম্মার নামাজে আমরা সিলেট সরকারি আলিয়া মাদ্রাসা মাঠো হাজির অইয়া শরিক অইমু আর প্রমাণ দিমু, এই জমিনর মাঝে গুস্তাখে রসুল, নবীজির দুশমন অকলরে আমরা দেখাইমু, তুমরা যুদি ই জমিনো নবীর দুশমনি করিয়া মানুষ জমা করতে পারো, তুমরারে চকুত আঙ্গুল দিয়া আমরা দেখাইতাম চাই, ই জমিনো নবীর প্রেমিক লক্ষ কোটি মানুষও নবীর ইজ্জত রক্ষার লাগি ময়দানো হাজির অইতো পারে নি না পারে না? আত তুলিয়া কউক্কা, পারে নি না পারে না? আল্লাহ নবীর প্রেমিক অকল আছে নি না নাই? আমরা ইনশাআল্লাহ ময়দানো গিয়া ইখান প্রমাণ দিতাম, ঠিক কি না? ঠিক না? এটা আমার অনুরোধ। বর্তমান প্রেক্ষাপটে মুসলমান অকলরে বুঝানির দরকার, হুনানির দরকার। এই জমিনো আমার নবীর শান আমরা বাড়াইছি না, নবীর শান বাড়াইছইন। শুনা ভাই, আমি জুরে কউক্কা, নবীর শান বাড়াইছইন কে? আল্লায় বাড়াইছইন। আল্লায় যে দাঙ্গা কমানির লাগি যেগুন উঠি পড়ি লাগছইন, ইগুনতরে আমরা প্রমাণ দিয়া দেখাইয়া দেওয়ার দরকার আছে নি না নাই? আমি কোরআন শরীফর দুই জাগা তনে আয়াতে কারিমা তিলাওয়াত করছি। পয়লা আয়াতে কারিমা তিলাওয়াত করছি, "ওয়ামা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন।" আমরা জানি আল্লাহ অইলা রাব্বুল আলামিন। দয়া করি কউক্কা, আল্লাহ কিতা? আর জবাব পাই না, একটু জবান খুলিয়া কউক্কা, আল্লাহ কিতা? রাব্বুল আলামিন। আল্লাহ অইলা রাব্বুল আলামিন, সৃষ্টি জগতের প্রতিপালক। আর আল্লায় আমার নবীরে বানাইছইন রাহমাতাল লিল, রাহমাতাল লিল। আমার নবী অইলা গোটা সৃষ্টি জগতর রহমত। সুবহানাল্লাহ। আপনারা সবে ই আয়াত সম্পর্কে জানইন, এর বাদেও মনো করাই দিতাম চাই, নবী অইলা গোটা সৃষ্টি জগতর রহমত। কেমন রহমত? বুলে, যে রহমতর অংশীদার যুগে যুগে নবী রসুল অকল সহ কিয়ামত পর্যন্ত উম্মতে মুহাম্মদীরে আল্লায় এই নবীর খাতিরে, এই নবীর ইজ্জতে, আল্লায় তার হাবিবর ইজ্জতে, আল্লায় তার হাবিবর শানরে, আল্লায় তার হাবিবর মানরে কিয়ামত পর্যন্ত জগৎবাসীর সামনে আল্লায় তুলিয়া ধরছইন। জুরে কইন সুবহানাল্লাহ। যুগে যুগে নবী অকলরে দিয়া আল্লায় নবীর শান গাওয়াইছে। ও সাব, আজকে বাটেরার 2 নম্বর ওয়ার্ডর ভাই অকলর উদ্যোগে এই শানে রিসালত বা এই আজকের এই নবীজির শানর মাহফিল, ইটা খালি বাটেরার মানষে করছইন, আর কেউ করছইন না বা করতা না, ইলা কিচ্ছু না। ইটা খালি বেসরকারি মানষে আইজ 2 বছর ধরি কররা, আর 20 বছর ধরি, আর 50 বছর ধরি কররা, ইলা কিচ্ছু নায়। দুনিয়া যতদিন ধরি সৃষ্টি অইছে, অতদিন ধরি আমার নবীর শানরে আল্লায় নিজে গাইতে আছে। জুরে কউক্কা সুবহানাল্লাহ। যে সময় দুনিয়া অইছে না, তখন আমার আল্লায় ই নবীর শান গাইছে। যে সময় আসমান জমিন লৌহ কলম চন্দ্র সূর্য কিচ্ছু আল্লায় বানাইছইন না, যে সময় আল্লাহ কেবল আল্লাহ আছলা, তখন আল্লায় আমার নবীর শান গাইছে। বড় করি কউক্কা সুবহানাল্লাহ। মনো রাখার যে বিষয়টা, আমার নবী অইলা রাহমাতাল লিল আলামিন, তামাম সৃষ্টি জগতর রহমত। বিশ্ব নবী কইলে আমরা নবীরে মনো করইন না জানো মর্যাদা বাড়াইলো। বিশ্ব বলতে একটা এরিয়া আছে, আর আমরা কই সৃষ্টি, গোটা সৃষ্টি জগতর লাগি আমার নবীর রহমত। বিশ্ব বলতে এই দুনিয়ার জগতর রহমত নায়, গোটা সৃষ্টি জগতর নবী অইলা নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম। ই নবীরে আল্লায় দুনিয়াত পাঠাইবার আগে, দুনিয়ারে সৃষ্টি করার আগে, আরশ কুরসি সৃষ্টি করার আগে, আল্লাহ যে সময় কেবল আল্লাহই আছলা, কিচ্ছুরে আল্লাহ সৃষ্টি করছইন না, সর্বপ্রথম আল্লায় তান পেয়ারা হাবিবরে আল্লায় সৃষ্টি করছইন। অউ নবীর শান আমরা বাড়াইছি না আল্লায় বাড়াইছে? কেনে ই মাত বাড়াইন করলা? আমি সূরা কাউসার পড়ছি। সূরা কাউসার কেনে নাজিল অইছিল? ইন্না আতাইনাকাল কাউসার নাজিল অওয়ার প্রেক্ষাপটটা যখন আমরা দেখি, তখন তফসিরর কিতাবর মাঝে আনইন, রাসূলে করিম সাল্লাল্লাহু আলাইহি সাল্লামরে আল্লায় সাহেবজাদা অকল দিছলা, নবীজিরে আল্লায় ছেলে সন্তান অকল দিছলা। একে একে নবীজির ছেলে সন্তান অকলরে আল্লায়, তিনোজন ছেলে সন্তানরে জমিন তনে আল্লায় উঠাই দিছে। নবীজির ছেলে কয়জন আছলা? দয়া করি জবান খুলিয়া কউক্কা, কয়জন? তিনজন। হযরতে কাসিম রাদিয়াল্লাহু তাআলা আনহু, হযরতে ইব্রাহিম রাদিয়াল্লাহু তাআলা আনহু, হযরতে আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু। কউক্কা সুবহানাল্লাহ। হযরতে আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহুর দুইটা উপাধি আছে, একটা অইলো তাইয়্যিব আর একটা অইলো তাহির। এই কারণে আমরা কুনাকুনি জানি ইব্রাহিম কাসিম, তৈয়ব তাহির ইব্রাহিম কাসিম। তৈয়ব তাহির ইটা অইলো হযরত আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহুর দুইটা উপাধি। নবীজির তিনজন ছেলের মাঝে হযরতে ইব্রাহিম রাদিয়াল্লাহু তাআলা আনহু যখন মারা যাইন, নবীজির সন্তান অকল যখন একে একে তিনোজন জমিন তনে আল্লাহর হুকুমে আল্লায় বিদায় করিয়া নেইন, আল্লামা শফি উকারবী রহমতুল্লাহ আলাইহি তান বিশ্ববিখ্যাত কারবালা কিতাবর মাঝে আনইন, একদিন দুজাহানর বাদশা নবী কামলিওয়ালায় তান ছেলে হযরতে আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহুরে না ইব্রাহিম রাদিয়াল্লাহু তাআলা আনহুরে ডান দিকে, বাম দিকে, আর হযরতে ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুরে ডান দিকে দুইজনরে দুই দিকে রাখিয়া, ইমাম হুসাইন অইলা নবীজির মেয়ের সন্তান, নবীর নাতি, আর ইব্রাহিম রাদিয়াল্লাহু তাআলা আনহু অইলা নবীজির কলিজার টুকরা আওলাদ। এই দুইটা বাচ্চারে নবীজিয়ে দুই কান্দাত রাখিয়া, নবীজিয়ে খুশি করলা দুই বাচ্চারে লইয়া। হঠাৎ করি হযরত জিব্রাইল আলাইহিস সালাম নবীজির নিকটে তশরিফ আনইন, আনিয়া কইন, "ইয়া রাসূলুল্লাহ, অউ যে দুই সন্তানরে লইয়া আপনে খুশি কররা, আনন্দ কররা, আল্লাহর পছন্দ অইগেছে, আপনার এই দুই সন্তান তনে এক সন্তানরে আল্লায় জমিন তনে উঠাইলিবা। নবী গো, এই দুইজন তনে আপনে কারে বেশি মহব্বত করবা? যারে আপনে মহব্বত করবা, আপনার কান্দাত এইন থাকবা, আর যানরে আপনে নবীজি মহব্বত একটু কম করতে চাইবা, তানরে আল্লায় জমিন তনে উঠাইলিবা।" অথচ নবীজির লাগি দুইজন কলিজার টুকরা। মাতইন না সাব। দুইজনও নবীজির মায়ার নায়? একজন নিজর কলিজার টুকরা সন্তান, আর একজন নিজর মেয়ে ফাতেমার সন্তান। সুবহানাল্লাহ। আল্লামা শফি করবি লেখইন, নবীজির গেছে এমন ভাবে উপস্থাপন করলা জিব্রাইলে, হযরত জিব্রাইলে কইন, "ইয়া রাসূলুল্লাহ, এই দুইজন তনে একজন আপনে থাকবা দুনিয়াত, আপনার লগে থাকবা, আর একজনরে আল্লায় উঠাইলিবা। আপনে কুনজনরে রাখতে চাইবা, কুনজনরে আল্লাহর আতো সুপর্দ করিলিবা?" সুবহানাল্লাহ। আল্লাহর হাবিবে মুহূর্তর মাঝে সিদ্ধান্ত নিয়া কইন, "ও জিব্রাইল, আমার হুসাইনরে আমি রাখমু, আল্লাহর হুকুম অই যায়, আমার বাচ্চা ইব্রাহিমরে যদি আল্লায় নিতে কি চাইন, আমার বাচ্চারে আল্লাহর রাস্তায় আমি দিলে।" কথা আন পরিষ্কার অইছে? কিতাবর মাঝে লেখইন, হযরত জিব্রাইলে জিকাইন, "ইয়া রাসূলুল্লাহ, আপনে আপনার কলিজার টুকরা নিজর সন্তানরে আপনে আল্লাহর আতো দিলাইলা, আপনার বাচ্চা হুসাইনরে আপনে রাখলা, কারণ কিতা?" তখন নবীজি কারণ ভাঙ্গইন, কইন, "জিব্রাইল, আমার ইব্রাহিম মারা গেলে আমি নবী বাবা হিসাবে সবচেয়ে বেশি কষ্ট পাইমু, কিন্তু আমার হুসাইন মারা গেলে আমার হুসাইনর কারণে আমার কলিজার টুকরা মেয়ে ফাতেমায় কষ্ট পাইবা, আলীয়ে কষ্ট পাইবা, হাসানে কষ্ট পাইবা, আমি নবীও কষ্ট পাইবা।" এর পিছনে লম্বা একটা হেকমত লেখছইন, কুনুদিন কারবালার বিষয় নিয়া মাতিলে আমি ইতা ভাঙ্গার সুযোগ পাইলে আপনার আল্লাহর ইচ্ছা অনুযায়ী আল্লাহর নবীর বেটা যখন জমিন তনে বিদায় নিলাগি, একে একে তিনজন সাহেবজাদা যখন দুনিয়া তনে গেলাগি, নবীজি তান কলিজার টুকরা বাচ্চারে দাফন করিয়া জান্নাতুল বাকি, আল্লাহর রসুল সাল্লাল্লাহু আলাইহি সাল্লামে তান কলিজার টুকরা বাচ্চারে মক্কার জান্নাতুল মুআল্লাত দাফন করিয়া নবীজি যখন ঘরো আইয়া তশরিফ রাখইন, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি সাল্লামর সাহাবী অকলর গেছে আইয়া খবর পৌঁছে, "ইয়া রাসূলুল্লাহ, কাফির মুশরিক অকলে, কাফির মুশরিক অকলে, মুনাফিক অকলে আপনার নবীরে নিয়া একটা বদনাম রটনা করে, তারা কইতে চায়, নবীরে যদি আল্লায় অত মায়া করলা, নবীরে যদি আল্লায় অত মায়া করইন, তে ই নবীরে আল্লায়, নাউজুবিল্লাহ, ই নবীরে আল্লায় আতকুড়া বানাইলা কেনে, নির্বংশ বানাইলা কেনে, তুমরার নবীরে আল্লায় লেজ কাটা বানাইলা কেনে, নিঃসন্তান বানাইলা কেনে?" কুরআন শরীফর ভাষায় আবতার, আবতার বানাইলা কেনে? নাউজুবিল্লাহ। কাফির মুশরিক অকলর এই কথা হুনাইন, আল্লাহর রসুলর কানো যখন আইয়া পৌঁছে, লেখইন তফসিরর কিতাবো, নবীজিয়ে বড় কষ্ট পাইন, আর কষ্ট পাইয়া আল্লাহর রসুলে কুনু জবাব দেইন না। আল্লায় তার হাবিবর মনর গতি বুঝতে পারিয়া আল্লায় জিব্রাইলরে সূরা কাউসার দিয়া নবীজির দরবারো পাঠাইয়া সূরা কাউসার নবীর শানো আল্লায় নাজিল করে। সুবহানাল্লাহ। হে নবী, নিশ্চয় আপনার আল্লায় আপনারে কাউসারর অধিকারী বানাইছে। এই কাউসারর অনেক অর্থ লেখছইন। একটা অর্থ অইলো দ্বীন, একটা অর্থ লেখছইন কুরআন, একটা অর্থ লেখছইন ইসলাম, বিভিন্ন অর্থ লেখছইন। আরেক অর্থ লেখছইন, হে নবী, কাফির মুশরিক অকলর ধারণা অইলো আপনে নবীর সন্তান অকল, আওলাদ অকল, বেটা বংশ দুনিয়া তনে উঠাই নিছইন আল্লায়। তারার ধারণা অইলো বাপর সন্তান মারা গেলে ই বাপর বংশ দুনিয়াত শেষ অই যায়, বাপর সন্তান মারা গেলে ই বাপর পক্ষে মাতরা মানুষ কেউ থাকে না, বাপর সন্তান মারা গেলে ই আওলাদে ই বাপর লাগি ভবিষ্যতে কেউ দোয়া করনেওয়ালা থাকতো নায়, মাতনেওয়ালা থাকতো নায়। নবী গো, কাফির অকলর ধারণা অইলো আপনে নবীর সন্তান, ছেলে সন্তান অকল মারা গেছইন, আপনে নবীর পক্ষে কেউ মাতরা ই জমিনো থাকতো নায়, আপনে নবীর শানর উপরে কেউ বেয়াদবি করলে প্রতিবাদ করনেওয়ালা কেউ থাকতো নায়। কাফির অকলর ধারণা অইলো আপনার আওলাদ নাই, আপনে দুনিয়া তনে যাওয়ার বাদে আপনার নাম দাম ই জমিনো উঠি যাইবো, আপনার নাম দাম বন্ধ অই যাইবো, আপনার আলোচনা বন্ধ অই যাইবো। ও আমার হাবিব, আমি আল্লায় জানাইয়া দিলাম, কাফির অকল আবতার, তারা নির্বংশ, আপনে নবীরে আপনার আল্লায় কাউসারর মালিক বানাইছে। এই কাউসারর একটা অর্থ আছে। হে নবী, আপনারে কাফির অকলে কইছে আপনে নির্বংশ, কাফির অকলে কইছে আপনে নিঃসন্তান, কাফির অকলে কইছে আপনে আতকুরা, কাফির অকলে কইছে আপনে লেজ কাটা, কাফির অকলর ধারণা আপনার আলোচনা বন্ধ অই যাইবো। কিন্তু আমি আল্লায় জানাইয়া দিলাম, আপনার আলোচনা বন্ধ অইতো নায়। আপনে লেজ কাটা নায়, আপনে আতকুরা নায়, আপনে নির্বংশ নায়, বরং আমি আল্লায় আপনারে কাউসারর মালিক বানাইছি। ওগো নবীজি, এই জমিনর মাঝে একটা সন্তানর সামনে বাবার বিরুদ্ধে কেউ কথা কইলে সন্তান তার বাবার ইজ্জত রক্ষা করার লাগি জীবন কুরবানি দিতে রাজি অই যায়, ঠিক তেমনি ভাবে আপনে নবী দুনিয়ার তনে যাওয়ার বাদে আপনার কোটি কোটি উম্মত অকল ই জমিনো থাকবো, যেটা উম্মত অকলে আপনে নবীর শান রক্ষার লাগি জীবন কুরবানি দিবো। তুমি কউক্কা, ঠিক নি না ঠিক না? ঠিক নি না ঠিক না? নবীর শান রক্ষার লাগি নবীর উম্মত অকলে জীবন কুরবানি দিতো পারে নি না পারে না? দিছে নি না দিছে না? অসংখ্য প্রমাণ আছে, অসংখ্য প্রমাণ আছে, রাস্তায় জীবন দিছে। সুবহানাল্লাহ। একবার রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লাম উম্মতর রুহানি বাবা, যদিও আল্লায় নিষেধ দিছইন, আল্লায় নিষেধ দিছইন, "ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين।" আল্লায় নিষেধ দিছইন, আমার নবীরে আমরা কেউ বাবা ডাকবার কুনু সুযোগ নাই। কিন্তু কুরআন শরীফর আরেক আয়াতে আল্লায় প্রমাণ দিয়া দিছইন, "النبي أولى بالمؤمنين من أنفسهم وأزواجه أمهاتهم।" নবী অইলা মুমিন অকলর জানর চেয়েও আরো নিকটে, আর নবীর বিবি সাহেবানি অকল অইলা মুমিন অকলর মা। সুবহানাল্লাহ কইন না। নবীর বিবি সাহেবানি অকল মুমিন অকলর কিতা? শোনা ভাই, জোরে কউক্কা, কিতা? মা। অতএব নবী অইলা উম্মতে মুহাম্মদীর রুহানি পিতা। এই নবীর রুহানি সন্তান অকল ই জমিনো যতদিন আছে থাকবো, ততদিন পর্যন্ত নবীর বিরুদ্ধে কেউ মাতিয়া পার পাইছেও না, ইনশাআল্লাহ কিয়ামত পর্যন্ত। এ কথা মানইন নি? উত্তর ভারতর ঘটনা কয়েকদিন আগে আপনারা বিভিন্ন লেখনির মাধ্যমে জানছইন বা পড়ছইন, বিভিন্ন সময় ইতা লইয়া উঠে আল্লার রসুল সাল্লাল্লাহু আলাইহি সাল্লামর বিরুদ্ধে মাতনেওয়ালা অকলর পরিণতি সম্পর্কে আপনারার ধারণা থাকার দরকার। যে মানুষটা শিব শক্তি, যে মানুষটা, নাউজুবিল্লাহ, যে মানুষটা আমার নবী সাল্লাল্লাহু আলাইহি সাল্লামর বিরুদ্ধে একটা বই লেখছিল, একজন বিধর্মী মানুষ, তার নাম, বইটার নাম আছিল রঙ্গিলা রাসুল। এই রঙ্গিলা রাসুল নামক বই লেখার বাদে যে আন্দোলন অইছিল ভারতর জমিনো, আর ইবাদি মাঝে দিয়া আর একটা স্কুল বা কলেজ পড়ুয়া একটা গরিব ছাত্রয় আল্লার রসুলর মহব্বতে ইলমুদ্দিন নামক এই যুবকে যখন এই নাফরমানটারে গিয়া হত্যা করছিল, তার নাম আছিল জয়পাল। তার নামটা কিতা আছিল? যেগু নবীর বিরুদ্ধে বই লেখছিল, এগুর নাম আছিল জয়পাল, বইর নাম আছিল রঙ্গিলা রাসুল। মানুষ অকল আল্লার রসুলর মহব্বতে আন্দোলন করে, কিন্তু এই যুবকটা, ইলমুদ্দিন নামক এই যুবকটায়, হে ওয়াদা করিয়া, রোজার নিয়ত করিয়া, 3 দিন আগে বার অইছিল চাকু লইয়া, যে যেন পাইমু, ইগুরে আমি হত্যা করিয়া আমার নবীর ইজ্জত রক্ষার চেষ্টা। যেলা নিয়ত করছিল, আল্লায় তারে ওলা মিলাইয়া দিছে। অসংখ্য মানষর সামনে, কোর্টর ম্যাজিস্ট্রেটর সামনে এই জয়পালরে, ইলমুদ্দিন নামক যুবককে গিয়া হত্যা করছে চাকু মারি। যখন তারে বন্দী করা অইছে, তখন মুসলমান অকল একদিকে খুশি অইছইন, আর অন্যদিকে মনে মনে চিন্তাত পড়ি গেছলা, বলে, এই যুবকটারে বাঁচাইল যায় কি না? কাজ যেটা করছে, ভালা করছে না খারাপ করছে? হ্যাঁ? আমার নবীর বিরুদ্ধে বই লেখা অইছিল বা রঙ্গিলা রাসুল, নবীরে কটাক্ষ করিয়া বই লেখছিল এই নাফরমান। ই ভারতর ইতিহাস। যে সময় এই ইলমুদ্দিনে হত্যা করিলাইছিল, হত্যা করার বাদে তো ইচ্ছা করলে দৌড় দিত জান বাঁচাইবার লাগি না, এই ইচ্ছা করিয়া আত দিয়া কইছিল, আমারে গ্রেফতার করো, আর পারলে আমারে একটু সুযোগ করিয়া একটু আমারে নিয়া তুমরার ইচ্ছা মতো তুমরা যেটা করতে চাও ওটা করো। ফাঁসির লাগি রেডি। ম্যাজিস্ট্রেট অকল, অবাক অইগেছিল, পুলিশ প্রশাসন অবাক অইগেছিল যে ই কি জাত মানুষ, যে যুবকটায় হত্যা করার বাদে আবার ফাঁসির লাগিও নিজর মন্ত্র নেবে। যেছা-মেছা মানুষ তো। মুসলমান অকলে বউত চিন্তিত অইগেলা যে যুবকটার মতো একটা মুজাহিদর খুব দরকার, বাঁচিয়া থাকারও দরকার। এমন যুবককে কিলা বাঁচাই যায়, যেহেতু চক্ষুর সামনে ম্যাজিস্ট্রেটর, পুলিশ প্রশাসনর, কোর্টর ভিতরে মানষর সামনে হত্যা করছে, ইটা তো আর সাক্ষীরও দরকার নাই, গুতার এমনেও ফাঁসি। রাত্রিবেলা গিয়া ম্যাজিস্ট্রেটর উকিল অকল গিয়া, মুসলমান অকল গিয়া, মুসলমান জ্ঞানী গুণী অকল গিয়া তার লগে দেখা করছইন জেলো। তার লগে দেখা করার বাদে কইলা, "ভাই ইলমুদ্দিন, তুমার কুনু বক্তব্য?" বুলে, "জি না, কুনু বক্তব্য নাই।" বুলে, "রে বা, আমরা মন চায় তুমারে আমরা বাঁচাইতাম, যেহেতু তুমার ফাঁসি অইযাইবো।" বেটায় উঠিয়া কয়, "আমার তো ফাঁসি অইতো আমি চাই, কারণ আমি যে নিয়ত করছলাম, আমার নিয়ত আল্লায় পুরা করি দিছে।" অউ সময় মুসলমান অকলে উঠিয়া কইন, "না রে বা, তুমি আমরারে একটা ওয়াদা দিলাও, তুমারে আমরা চেষ্টা করমু জীবন দিয়া রক্ষা করার।" বুলে, "কিতা ওয়াদা দিতাম?" বুলে, "তুমি অউ কথাখান ম্যাজিস্ট্রেটর সামনে খালি কইবায়।" বুলে, "যে সময় আমি জয়পালরে চাক্কু মারছি, ই সময় আমার মাথা ঠিক আছিল না, আমি কিতা করছি কইতাম পারতাম না।" উকিল অকলর তো বুদ্ধি, তারা কইলিবো যে এইন একজন মস্তিষ্ক বিকৃত মানুষ, আগল মানুষ, একবার দুর্ঘটনা ঘটি গেছে, যেখান অইবার অইগেছে, হয়তো আমরা চেষ্টা করমু বাঁচাইবার। হে আসে, আসিয়া উঠে কয়, "পাগল অইছো নি? কিতা কইতা? আমি যে কামটা করছি, 3 দিন রোজা রাখিয়া নিয়ত করিয়া আমি ই কামটা করছি।" একেবারে মন বেজার অইয়া মুসলমান অকল ফিরিয়া আইছইন। বাদর দিন সকালে কোর্ট উঠবো 10টার দিকে, আরবার সকালবেলা গিয়া মুসলমান অকল, উকিল অকল গিয়া হাজির অইয়া কইন, "ও ইলমুদ্দিন, শেষমেশ দেখা করাত আইছি, তুমার তো নিশ্চয় আজকে ফাঁসি কার্যকর অইযিবো, একটা সুযোগ দিবায়নি, তুমার মতো একজন প্রেমিক, নবী প্রেমিকরে বাঁচাইবার একটু চেষ্টা করি।" বেটায় উঠিয়া কয়, "কিতা কও?" বুলে, "কইয়ার, অন্তত পক্ষে তুমি একটা বারর লাগি খালি অউ কথাখান কই দিবায় যে আমি কিতা করছি আমি কইতাম পারতাম না, আমার মাথা ঠিক আছিল না।" ইলমুদ্দিনে ডাক দিয়া কয়, "মুসলমান, তুমরা কিতা বুঝাইতা চাও? তুমরা আমার খবর লইছো? জানো, গত রাত্রে আমি এই জেলখানার ভিতরে রাত্রি যাপন করছি, চেষ্টা করছি ইবাদত বন্দেগি করার। হঠাৎ করি আমার ঘুম লাগছে, যেমনে ঘুম লাগছে আমি চাইয়া দেখি মদিনার নূরে মুস্তফা আমার নবীজি আমার সামনে আইয়া হাজির। আল্লাহর হাবিবে ডাক দিয়া কইন, ইলমুদ্দিন, আমি নবীর শান রক্ষার লাগি, আমি নবীর মান রক্ষার লাগি যে ত্যাগ করছো রে ইলমুদ্দিন, এর বদলা তুমারে কি দিতে পারি?" আমি ডাক দিয়া কইলাম, "ইয়া রাসূলুল্লাহ, আমি বড় একটা কাম করার মতো ইচ্ছা আছিল। নবী গো, যে সময় মানুষটা আপনার বিরুদ্ধে এই রঙ্গিলা রাসূল বই লেখছে, আমি অউ সময় রোজার নিয়ত করিয়া 3 দিন অইগেছে গো নবী, আমি কিচ্ছু খাইছি না।" আল্লাহর হাবিবে ডাক দিয়া কইন, "ইলমুদ্দিন, চিন্তা করিও না, তুমার ফাঁসি অইযাইবো, আমি নবী তুমার লাগি জান্নাতি ইফতার লইয়া অপেক্ষা করিয়ার।" নবীর শান রক্ষা করলে বদলা দুনিয়ায় তো আল্লায় দিবা, হাশর। ঠিক না, ঠিক না? আজকে কেনে ই মাতরা নাই আল্লাহ। দুঃখজনক অইলেও সত্য, আইজ কেনে 1 কোটি টেকার মতো, প্রায় 80-90 লক্ষ, প্রায় 1 কোটি টেকার মতো টেকা খরচ করিয়া কেনে আজকে আমরা সিলেট আন্তর্জাতিক শানে রিসালতর ডাক দেওয়া অইলো? এর পিছনে একটা কারণ আছে না? আইজ আমরার লাখান টেংরা ফুটি মুল্লাইন্তে ওয়াজর মঞ্চে উঠি আমার নবীর শান লইয়া টানাটানি। মুল্লা ওয়াজো উঠিয়া কর, নবীর মুখের দুর্গন্ধ ছিল, নবীর মুখের দুর্গন্ধ সরানোর জন্য যতবার জিব্রাইল এসেছেন বলেছেন মিসওয়াক করে দুর্গন্ধ সরা। জুরে কইতা না রে মুসলমান, নাউজুবিল্লাহ। অউ মুল্লারে দেখাইয়া দিতাম আমরা, আল্লায় যুদি তৌফিক দেয়, আগামী শুক্র শনি 2 দিন গিয়া দেখাইয়া আইতাম, রে মুল্লা, তোর লাখান 100 কোটি মুল্লা বাড়িরা, আর কিত্তানি সাবর মতো বুখারী শরীফর হাফিজ, বুখারী শরীফর হাফিজ, অউ যে কিত্তানি সাব মিশরর পৃথিবী বিখ্যাত একজন ইসলামী স্কলার, একজন বুজুর্গ, অউ আল্লাহর মতো নবীর বংশর একজন মানুষ, এইন আইয়া নবীর শানো কিতা কইবা, ইটা হুনার দরকার আছে নি না নাই? আরে তুমরা কও, দরকার আছে নি না নাই? আমার নবীর শান আমরা বাড়াইছি না আল্লায় বাড়াইছে? আর মুল্লাইন কর নবীর মুখো দুর্গন্ধ আছে। অগুর লগ ধরতায় নি? বিয়ার বা শাফাআত করিয়া কারে বেহেস্তো নিবা, তাইন নিজেও বেহেস্তো যাইবা না দুজখো যাইবা, তাইন চিন্তা। মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা। আরশের নিচে সেজদায় পড়ে কাঁদিবেন নবীজি জারে জার। মাফ করে দাও গো আল্লাহ, আমার উম্মত গুনাহগার। আল্লাহুম্মা মাওলানা মুহাম্মদ ওয়া আলা আলি মাওলানা। আমার ভাই অকল, নবীর শান আপনে আমি বাড়াইবার কিচ্ছু নাই, নবীর শান বাড়াইছইন কে? জোরে কউক্কা কে? আল্লায়। আল্লায় কইন, "ওয়া রাফা'না লাকা যিকরাক।" হাবিব, আপনার শানরে, আপনার মানরে, আপনার জিকিররে, আপনার আলোচনারে আমি আল্লায় উপরে মর্যাদা দিছি। আমি আল্লায় আপনার শানরে উপরে উঠাইয়া দিছি। ইযা যুকিরতু যুকিরতা মাই। বন্ধু আমার, আমি আল্লায় এমন এক সিস্টেম করিয়া দিছি, যে জাগাত আমি আল্লার নাম লওয়া অইবো, বাধ্যতামূলক আপনে নবীর নাম ইনো লইতে অইবো। বুঝইন না? যে জাগাত আমি আল্লার নাম লওয়া অইবো, আপনে নবীর নামও লওয়া অইবো, ইখান নায়। আপনে নবীর নাম ইনো বাধ্যতামূলক বন্দায় লইতে অইবো। লওয়া লাগবো এক জিনিস আর লইতে অইবো এক জিনিস, বেশকম আছে রে ভাই। ঠিক না, ঠিক না? আপনে ঘন্টার উপরে প্যান্ট ফিন্তা মুসলমান, আবার ঘন্টার উপরে প্যান্ট ফিন্তা অইয়া ইখান অইয়া শেষ করলে আবার আটুর উপরে তুললে অইতো নায়, কারণ ফরজ লঙ্ঘন। ঠিক না, ঠিক না? কিছু জিনিসর বাধ্যবাধকতা আছে নি না নাই? আছে। মুসলমান হিসাবে প্রত্যেকটা জিনিসর যেলা বাধ্যবাধকতা আছে, বিশ্বাস করি আল্লায় তান হাবিবর শানো গিয়া কইরা, হাবিব, যেনো আমি আল্লার নাম মানষে লইবো, ইনো আপনে নবীর নাম লইতে বাধ্য, আমি আল্লায় তারে ই সিস্টেম করিয়া দিলাইছি। সুবহানাল্লাহ। যেমন অউ আজান দিলা ইমাম মুয়াজ্জিন সাব, আজান যেন দিলা, আজান কি উদ্দেশ্যে দিছে? নমাজর লাগি ডাকছইন না সাব? মাতইন না কেনে? আজান দিছইন তো নমাজর লাগি ডাকছইন। তো ইনো আরবার আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ কওয়ার দরকার কিতা? শুধু হাইয়া আলাস সালাহ, হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ, হাইয়া আলাল ফালাহ কইলে তো ইনো আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ ইখান না কইলে অসুবিধা কিতা আছে? বলে, জি না। যেদিন আজানর সিস্টেমটা জমিনো চালু অয়, বউতর বউত মন্তব্য আছে। কেউ কইছলা ঘন্টি বাজাউক্কা, কেউ কইছলা ঢুল পিটাউক্কা, কেউ কইছলা সিঙ্গা বাজাউক্কা, বিভিন্নতা প্রস্তাব আইছিল। কিন্তু আল্লায় এক সাহাবীরে দিয়া স্বপ্নর মাধ্যমে আজানর এই বাক্যগুলা নবীরে অবগত করে। আল্লায় বুঝাইতা চাইছইন, হাবিব, ঘন্টা বাজাইলে অইতো নায়, ঢুল বাজাইলে অইতো নায়, সিঙ্গা বাজাইলে অইতো নায়। আমি আল্লায় সিস্টেম দিয়া দিছি, আমি আল্লার নাম ধরিয়া ডাকতে অইবো, আর লগে অইয়া আপনে নবীর নামও স্মরণ করতে অইবো। কথা আমি বুঝাইতে পারছি? নামাজ পড়ি আমরা কারে উদ্দেশ্য করিয়া? আল্লারে সেজদা দেই না নি? মাতইন না রে বাবা। নামাজ পড়ি কারে? আল্লারে সেজদা দেই। ই নামাজো নবী নাই তো? মাতলা না? মোল্লা খালি শিরিক তুকার। মোল্লা শিরিকর কোম্পানি খুলি আইছে, শিরিক অফ ইন্ডাস্ট্রি। মাতইন না? তার কোম্পানির নাম অইছে শিরিক আর নাকি বেটা। তারে জিকাইছে বলে, আজানর মাঝে যেন আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ, ইখানো কিতা শিরিক রে মোল্লা? আমি দিছি, আব্দুল আহাদে দিছইন নি? সিলেটর মুসলমানে দিছইন, বায়তুল মুকাররম ইমামে দিছইন, মক্কা মদিনা মুয়াজ্জিনে দিছইন, না আল্লায় দিছইন? এরা কইতো, এরা কে দিছইন? মোল্লারে কয় শিরিক কইতো। উঠিয়া কয়, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, এক লাইনে লেখা শিরিক। এতে না আজানর তনে মুহাম্মাদুর রাসূলুল্লাহ খাটা বেটা, কারণ অখানো শিরিক আছে, কারণ নমাজর লাগি আজান। মাতইন না? নমাজ পড়ি আল্লাহর লাগি, ইমা আরবার আত্তাহিয়াতু দিয়া নবীরে সালাম দিতা কেনে, শিরিক অইযিতো নায় নি? মাই গো, কি কোম্পানি খুলছে খালি শিরিক। দেখো বলে আমার নবীরে সালাম না দিয়া হে নমাজ পড়ি লাইতো। নমাজ অইবো তো? বরং নমাজর 14টা ওয়াজিবর মাঝে একটা ওয়াজিব তরক অইগেলে নমাজরে আল্লাহর গেছে সমঝাইতে অইলে আমার নবীরে ডবল সালাম দিয়া সমঝাইতে। বুঝা কইতে অইবো সুবহানাল্লাহ। কথা বুঝছইন নি? আমার কথা অনো শেষ করলাম। আগামী শুক্রবারে, শনিবারে ইনশাআল্লাহ সিলেট আইতা তো? কত ইনশাআল্লাহ? চেষ্টা করইন যেন গিয়া জুম্মা পড়তা। বিদেশি শেখুল হাদিস আল্লাহর ওলি অকল, নবীর বংশর মানুষ অকল থাকবা। ইনশাআল্লাহ আমরা জুম্মার আগে গিয়া হাজির অইতাম তো? আপনারা যাইতা, বাটেরার মানুষ, কুলাউড়ার মানুষ, সাব কিবলার বড় মায়ার মানুষ, এটা আমার অনুরোধ থাকবো, আল্লাহর ওয়াস্তে গিয়া শরিক অইতা। আল্লায় আমরারে নবীর শানো মানো শরিক অওয়ার তৌফিক দিতা কউক্কা, আমিন। নবীর শানো মাহফিলো শরিক অওয়ার তৌফিক আল্লায় আমরারে দিতা কউক্কা, আমিন। اللهم آمين. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. رب ارحمهما كما ربياني صغيرا. আয় আল্লাহ, এত মুবারক এক মাহফিলো আইয়া হাজির অইছি। হাজার হাজার মানুষ লইয়া ভিক্ষার হাত বাড়াইয়া আমরারে মাফ করি দেও আল্লাহ। আমরার নাম ধরি ধরি কোটি কোটি দুরুদ সালাম নবীজির দরবারো পৌঁছাই দেও। আয় আল্লাহ, তুমার হাবিবর জিন্দা মুর্দা উম্মতরে মাফ করি দেও। খাস করি আমরার মা বাপরে মাফ করি দেও। আয় আল্লাহ, ই মাহফিলো বউত মুরব্বি অকল আছইন, এরার নেক হায়াত দরাজ করি দেও। খাস করি আমার ভাই মৌলানা শাকির খান সাবর কবররে জান্নাতর টুকরা বানাই দেও। আয় আল্লাহ, আমরার লগে মায়ার সম্পর্ক রাখি রাখি বউত মানুষ কবরো গেছইন গি, তারার কবররে জান্নাতর বাগান বানাই দেও। জিন্দা অকলরে নেক হায়াত দেও, দুনিয়া আখিরাতরে উজালা করি দেও, বিমারি অকলরে শিফা দেও। আয় আল্লাহ, অত আশা করি আমরা শানে রিসালতর মাহফিল খান টাঙ্গানি রে বাবা আল্লাহ। আল্লাহ, ই মাহফিল খানরে কবুল ফরমা। আল্লাহ, আনেওয়ালা উলামায়ে হযরত, তুমার হাবিবর খানদানর মানুষ অকল, আল্লাহ, এরারে সহি সালামতে সময় মতো আনি হাজির করাইও। আল্লাহ, তুমার হাবিবর শানর মাহফিলো আমরারে শরিক অওয়ার তৌফিক দিও। আল্লাহ, আমরারে তুমার হাবিবর গুলামির জিন্দেগি, আল্লাহ, তুমার গুলামির জিন্দেগি আমরারে নসিব ফরমাও। ইয়া আল্লাহ, আমরারে মায়া করি যেভাবে তুমার হাবিবর আশিক অকলর দলো, তুমার মকবুল বান্দা অকলর দলো রাখছো, কবরে হাশরে মিজানে ফুলসিরাতে কিয়ামতর ময়দানো এরার লগে রাখিয়া নবীজির কাফেলাত তোরা জাগা দিও। আল্লাহ, ই মাহফিল খান তনে লক্ষ কোটি দুরুদ ও সালাম নবীজির দরবারো পৌঁছাও। পীর ও মুর্শিদর রুহে পাকে ই মাহফিলর সওয়াব পৌঁছাও। وسلام على المرسلين. আল্লাহ, বিমারি অকলরে শিফা দেও। আমার মা বড় কঠিন অসুস্থ রে বা মওলা, তুমার বান্দিরে নেক হায়াত দেও। আল্লাহ, তুমার বাড়ির সফর খানরে কবুল আর মঞ্জুর ফরমাও। وسلام على المرسلين والحمد لله رب العالمين بحق لا إله. السلام عليكم.